އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ބޭންކް އޮފް މޯލްޑިވްސުން މި ކުރިއަށް ގެންދާ ހައުސިން ޕްރޮޖެކްޓްގެ ތެރެއިން ހުޅުމާލެ އެއްވަނަ ފިޔަވަހީގަ އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދާ ހައުސިން މަޝްރޫއު އިފްތިތާޙުކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. އަދި މި މަޝްރޫއުގަ މި ތަރައްގީ ކުރަނީ 364 ހައުސިން ޔުނިޓް. މި ރަސްމިއްޔާތަކީ މި ޕްރޮޖެކްޓް ފެށުމާ އަދި ހަމަ ބިންގާ އެޅުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ބޯހިޔާވަހިކަމުގެ މަސައްކަތަށް ބަލާލާއިރުގަ، ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކެއް ނުވަތަ މި ދާއިރާއިން ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކަކީ ސަރުކާރުން އިޖްތިމާޢީ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ކުރިއަށް ގެންދާ އެންމެ މުހިއްމު މަސައްކަތްތައްކަން ފާހަގަކޮށްލާ. އަދި މި ގައުމުގެ އޮތް ހާލަތަށް ބަލާލާއިރުގަވެސް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުގެ މަސައްކަތްތައް ނުހުއްޓި ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ދެއްވާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި މަޝްރޫއަށް ބަލާލާއިރުގަ މި މަޝްރޫއަކީ ބީއެމްއެލްގެ އެފޯޑަބަލް ހޯމް ލީޒިން ކުންފުނިން މި ކުރިއަށް ގެންދާ 3260 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތުގަ ހިމެނޭ ހަމަ މުހިއްމު ބައެއްކަން ފާހަގަކޮށްލަން. މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ހަމަ މާލެއާ އަދި ހަމަ ހުޅުމާލެއާ ވިލިމާލެ ހިމެނޭހެން ފަސް ސަރަހައްދެއްގަ ތަރައްގީ ކުރާ ހައުސިން ޔުނިޓްތަކެއް. އަދި ހަމަ މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ ވެސް ތަފާތު ފަސް ކުންފުންޏާކަން ފާހަގަކޮށްލަން. މިރޭ ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހީގަ މި ކުރިއަށް ގެންދަނީ އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދާ 300 ވުރެ ގިނަ ފްލެޓް ތަރައްގީ ކުރުން. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ހަމަ ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. ދެން މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ އަދި ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އިސް ފަރާތްތަކުގެ އިތުރަށް ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ކުންފުނީގެ އިސްވެރިން ވެސް ހަމަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވާކަން ފާހަގަކޮށްލާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް ވަޑައިފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މި މަޝްރޫއުގެ ދަށުން 3000 ވުރެ ގިނަ ހައުސިން ޔުނިޓް ތަރައްގީ ކުރޭ. އަދި ބޭންކަށް ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދާ މަޝްރޫއަކީ ސަރުކާރުން އިޖްތިމާޢީ ބޯހިޔާވަހިކަމަށް މި ޚާއްޞަކޮށް ކުރިއަށް ގެންދާ އެކި އެކި ސްކީމްތަކުގެ ކެޓަގަރީގަ ހިމަނައިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއްކަން ވެސް ފާހަގަކޮށްލަން. މި ޔުނިޓްތައް ދޫކުރުމަށް މި ހަމަޖެހިފަ ވަނީ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކުގެ ތެރޭގަ ހިމަނައިގެން އަގު ހެޔޮކޮށް ރައްޔިތުންނަށް އަތްފޯރާ ފަށުގަ ދޫކުރާ ފްލެޓްތަކެއްގެ ގޮތުގަ. ސަރުކާރުން މިހާތަނަށް ވަނީ ހަމަ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްކީމްގެ ދަށުން ގިނަ އަދަދަކަށް ފްލެޓާ ގޯއްޗަށް ކުރިމަތިލުމަށް ހުޅުވާލާފަ. އޭޕްރީލް މަހުގެ ނިޔަލަށް މި ފުރުސަތަށް ހަމަ ހުޅުވާލާފަވާކަން ވެސް ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ ބޭންކް އޮފް މޯލްޑިވްސުން ހުޅުމާލެ އެއްވަނަ ފިޔަވަހީގަ އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން ތަރައްގީކުރާ 364 ހައުސިން ޔުނިޓްގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރާ ބީއެމްއެލްގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. في قلوبهم مرض فزادهم الله مرضا ولهم عذاب أليم بما كانوا يكذبون. وإذا قيل لهم لا تفسدوا في الأرض قالوا إنما نحن مصلحون. ألا إنهم وهم هم المفسدون. ألا إنهم هم المفسدون ولكن لا يشعرون. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން. މިރޭގެ މި އުފާވެރި ޙަފްލާއަކީ ސަރުކާރުގެ ބޯހިޔާވަހިކަން އެންމެނަށް މި ސިޔާސަތުގެ ދަށުން ހުޅުމާލޭގައި 364 ހައުސިން ޔުނިޓް މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ އުފާވެރި ޙަފްލާ. މި މަޝްރޫޢުގެ މަޤްޞަދަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަތްފޯރާފަށުގަ ފެންވަރު ރަނގަޅު ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން. މިއީ ދެމެހެއްޓެނިވި ސިޔާސަތެއްގެ ޢަމަލީ ތަޞައްވަރުގެ ފެށުން. ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން މި ޤައުމީ ތަޞައްވަރު ފުރިހަމަކުރުމަށްޓަކާ މިފަދަ މަޝްރޫޢުތައް ރޭވުމާ، ހިންގުމާ އަދި ބެލެހެއްޓުމަށް މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އިން ދަނީ އިސް ދައުރެއް އަދާކުރަމުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ސަބްސިޑިއަރީ ކުންފުންޏެއް ކަމަށްވާ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑް އިން ހިންގާ މި މަޝްރޫޢަކީ އަމީން ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކުރެވިގެން ގެންދާ މަޝްރޫޢެއް. މި މަޝްރޫޢަކީ ބޯހިޔާވަހިކަމަށް ބޭނުންވެފައިވާ ދިވެހި ކޮންމެ ރައްޔިތަކަށް ރައްކާތެރި، އެކަށީގެންވާ އަދި އަތްފޯރާފަށުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ދައުލަތުން ދޭ އިސްކަން ހާމަކޮށްދޭ މުހިއްމު މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ސަބަބުން ދިވެހި ރާއްޖޭގެ ރަށްވެހިކަން އާ އުސްމިނަކަށް ވާސިލްވެ، ދިވެހި މުޖްތަމަޢުގެ ކޮންމެ ގިންތިއެއް އަދި ފަންތިއެއްގެ ރައްޔިތަކު ޝާމިލްވާނެހެން ބާއްޖަވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށް އެހީތެރިވެދޭނެ. އާދެ، މި ޙަފްލާގަ އެންމެ ފުރަތަމަ އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް މި ޙަފްލާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގައި އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އަމީން ކޮންސްޓްރަކްޝަންގެ ޗެއާމަން ޢަބްދުﷲ މުޙައްމަދު، ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިންގެ މެނޭޖިންގ ޑައިރެކްޓަރ ޙަސަން ޝާމް، ޙަފްލާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. އަދި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިރެއަކީ ބޯހިޔާވަހިކަން އެންމެނަށް ސިޔާސަތުގެ ދަށުން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރާ ގުޅިގެން ބީއެމްއެލް އެފޯޑަބަލް ހައުސިން އިން ހުޅުމާލޭގަ އަޅާ އިތުރު 364 ޔުނިޓްގެ ބިންގާ އެޅުމުގެ އުފާވެރި ޙަފްލާ ބޭއްވޭ ރޭ. ހައުސިން ޔުނިޓްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކުގަ މިނިސްޓަރ ޑޮކްޓަރ މުއްޠަލިބް ދެއްކެވި ވާހަކަފުޅުތަކުގަ ބޯހިޔާވަހިކަން އެންމެނަށް ސިޔާސަތު އެކުލަވާލާ، މި މަޤްޞަދު ޙާޞިލު ކުރުމަށް ތަފާތު އެތަކެއް މަޝްރޫޢު ހިންގެވުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ވަނީ އަލިއަޅުއްވާލައްވާފަ. މިގޮތުން ޚާއްޞަކޮށް އެފޯޑަބަލް ހައުސިން މަޝްރޫޢެއް ހިންގެވުމުގެ ބޭނުމަކީ، ފުދުންތެރި ނޫން ޢާއިލާތަކަށް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމުގެ މަޤްޞަދު ޙާޞިލު ކުރެއްވުމަށް ކަމަށް ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މިއީ ރައްޔިތުންގެ ޙާލަތަށް ރިޢާޔަތްކޮށް، ދިވެހި ކޮންމެ ޢާއިލާއަކަށް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދެއްވުމުގެ މަޤްޞަދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްނަންގަވައިގެން ފެއްޓެވި ޤައުމީ މަޝްރޫޢެއް. މި މަޝްރޫޢު މި ހިންގެނީ ހައުސިން މިނިސްޓްރީއާ ބޭންކް އޮފް މޯލްޑިވްސް ގުޅިގެން، ވަރަށް ބޮޑަށް ކަންކަމުގަ މަޝްވަރާ ކުރެވިގެން، އަޅުގަނޑުމެންގެ އަމާޒުވެސް އެއްގޮތް ކުރެވިގެން، ޕްލޭންތަކެއް ހެދިގެން. މި ޕްލޭންތަކާ އެއްގޮތަށް މިނިސްޓްރީން ބިން ހަމަޖައްސަވާ ދެއްވުމުން މިވަނީ މި މަޝްރޫޢުތަކުގެ މަސައްކަތް ފެށިފަ. މިގޮތުން އަޅުގަނޑުމެން 21 މާޗުގަ 1224 ޔުނިޓުގެ މަސައްކަތް ފެށިން. 26 މާޗުގަ 300 ޔުނިޓުގެ މަސައްކަތް ފެށިން. 29 މާޗުގަ 182 ޔުނިޓުގެ މަސައްކަތް ފެށިން. 30 މާޗުގަ 1190 ޔުނިޓުގެ މަސައްކަތް ފެށިން. 31 މާޗުގަ އާދެ މިއަދު 364 ޔުނިޓުގެ މަސައްކަތް މިދަނީ ފެށިގެން. މިއާއެކު 3260 ޔުނިޓުގެ އަމަލީ މަސައްކަތް މިވަނީ ފެށިފަ. ދެންމެ މިދެންނެވި ތާރީޚުތަކުގަ އަޅުގަނޑުމެން ބޭއްވި ހަފްލާތަކުގަ މިނިސްޓަރ ވަނީ ސަރުކާރުން ބިން ދެއްވައިގެން، ސަރުކާރުން ކަނޑައަޅާ އަގެއްގަ ޑިވެލޮޕަރުން އަމިއްލަ ފްލެޓްތައް ޑިވެލޮޕްކޮށް ވިއްކުމުގެ ފުރުސަތު ހުޅުވާފައިވާކަން ވެސް ހާމަކުރައްވާފަ. ގަންނަ ފަރާތްތަކަށް ވެސް ލުއި ލިބޭ ގޮތަށް. އެހެންކަމުން މީ އަނެއްކާވެސް ބޯހިޔާވަހިކަމަށް ބޭނުންވެފައި ތިބި އެތައް އާއިލާތަކަށް އަމިއްލަ ބޯހިޔާވަހިކަން ހޯދުމަށް ލިބޭ ފަހި ފުރުސަތެއް. މިރޭ އަޅުގަނޑު އަނެއްކާވެސް ދޭން ބޭނުންވަނީ އުފާވެރި ޚަބަރެއް. ބޯހިޔާވަހިކަމުގެ ހާލަތަށް ރިއާޔަތްކޮށް، ހައުސިން މިނިސްޓްރީން މިވަނީ މިދެންނެވި އުސޫލުގެ ދަށުން ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިންގަށް އިތުރު ހައުސިން ޔުނިޓަށް ބިން ހަމަޖައްސާދެއްވާފަ. މިގޮތުން އަޅުގަނޑުމެން މިވަނީ އިތުރު 540 ޔުނިޓް ގާއިމް ކުރުމަށް ނިންމާފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ 2028 ވަނަ އަހަރު ނިމުމުގެ ކުރިން މި މަސައްކަތް ނިންމާލެވޭނެ ގާބިލު ދިވެހި ކުންފުންޏަކާ ނުވަތަ ކުންފުނިތަކަކާ މި މަސައްކަތް ހަވާލު ކުރުން. އެހެންކަމުން، މިއާއެކު ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިންއިން ޖުމްލަ 3800 ޔުނިޓް ތަރައްގީ ކުރެވިގެން ދާނެ. އުއްމީދަކީ ދާދި އަވަހަށް އެ 540 ޔުނިޓުގެ މަސައްކަތް ވެސް ފެށިގެން ދިއުން. އެމްއެމްއޭއިން އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިންއަށް ކަނޑައަޅުއްވާފައިވާ ގަވާއިދުގެ ތެރެއިން، ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިން ކުންފުނިން އިމާރާތްކުރާ ޔުނިޓްތަކަށް މޯލްޑިވްސް އިސްލާމިކް ބޭންކުގެ ކަސްޓަމަރުންނަށް މި ސްކީމްގަ ކަނޑައެޅިފައިވާ ހެޔޮ އަގުގަ ފައިނޭންސް ހަމަޖައްސާދޭނެ ކަމަށް އެ ބޭންކުން ވިދާޅުވޭ. އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާނގަ އެހެން ބޭންކުތަކުން ވެސް އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިން ސްކީމްގަ ބައިވެރިވުން. މިގޮތަށް އެހެން ބޭންކުތަކުން މި ސްކީމްގަ ބައިވެރިވެއްޖެނަމަ، މިހާރު މި ގާއިމްކުރާ 3800 ޔުނިޓުގެ ތެރެއަށް ޔުނިޓްތައް އިތުރުވެ، ޖުމްލަ 5000 ޔުނިޓް ހަމަވާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭ. އާދެ، އިމާރާތްކުރުމުގެ ދާއިރާއަކީ ރާއްޖޭގެ ޖީޑީޕީއަށް ދެވަނައިން އެންމެ ބޮޑު ހިއްސާ އަދާކުރާ ދާއިރާ. ދެ އަހަރާ ބައިގެ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެން ގާއިމްކުރާ 3800 ހައުސިން ޔުނިޓަށް ގާތްގަނޑަކަށް 5.7 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނައިން އިންވެސްޓް ކުރެވޭނެ. އަޅުގަނޑުމެންގެ އަންދާޒާއަކީ މި އިންވެސްޓްމަންޓާއެކު އިމާރާތްކުރުމުގެ ދާއިރާއިން ނޮމިނަލް ޖީޑީޕީއަށް ގާތްގަނޑަކަށް 3 ޕަސެންޓުގެ ކުރިއެރުމެއް ލިބޭނެ ކަމަށް. މިފަދަ ބޮޑު މަޝްރޫއަކާއެކު މި ދާއިރާގެ ކުންފުނިތަކަށާ މުދާ އެތެރެކުރާ ހޯލްސޭލަރުންނަށާ އަދި ރީޓެއިލް ފިހާރަތަކުގެ އިތުރުން ސަޕްލަޔަރުންނަށްވެސް ކުރިއެރުން ލިބިގެންދާނެ. މި ކުރިއެރުމުގަ ކުދި އަދި މެދުފަންތީގެ ކުންފުނިތަކުގެ ޝާމިލުވުން ވެސް ހިމެނޭ. ގައުމީ އަދި އިޖްތިމާއީ ޒިންމާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަށް ވިޔަފާރީގެ ނަޒަރަކުން ބެލިޔަސް، މީ ދުރު މުސްތަގްބަލަކަށް ބަލާއިރު، އޭގެ ފައިދާ ބޭންކަށާ ބޭންކުގެ ކަސްޓަމަރުންނަށް ވެސް ކުރާނެ ކަމެއް. އަގުހެޔޮ ބޯހިޔާވަހިކަން ފަދަ ދާއިރާތަކަށް ބޭންކުން އިންވެސްޓް ކުރުމަކީ އާމްދަނީ ލިބޭނެ އައު މަގުތައް ކޮށި، ބޭންކުގެ ވިޔަފާރި އިތުރަށް ފުޅާވެގެން ދާނެ ކަމެއް. ގައުމީ ބޭންކުގެ ހައިސިއްޔަތުން ސަރުކާރާއެކު މިފަދަ ގާތްގުޅުމެއް ބާއްވައިގެން މަސައްކަތް ކުރުމަކީ ސްޓްރެޓީޖިކް ގޮތުން އިޤްތިޞާދަށާ ބޭންކުގެ ކުރިމަގަށް ވެސް ނުހަނު މުހިއްމު ކަމެއް. މިއީ ހަގީގީ މާނާގަ ގައުމީ ތަރައްގީގަ ބައިވެރިވެ، ހިއްސާދާރުންނަށާ، ކަސްޓަމަރުންނަށާ، ގައުމަށް، ރައްޔިތުންނަށް އަދި ބޭންކަށް ވެސް ހެޔޮ ބަދަލު ގެނައުން. އާދެ، މިއަދު އަޅުގަނޑުމެން މިދެކޭ ކުރިއެރުންތަކަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ ވަށާޖެހޭ ތަޞައްވުރާ، ރައްޔިތުން ބޭނުންވާ މުހިއްމު ކަންތައްތައް ވީހާވެސް އަވަހަށް ފުރިހަމަކޮށްދެއްވުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގެ ހެޔޮ ނަތީޖާ. އެހެންކަމުން، މި ފުރުޞަތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓުގެ އަދި މުވައްޒަފުންގެ ނަމުގަ އަދިވެސް އެއްފަހަރު އެމަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރާއްޖޭގެ ގެދޮރުވެރިކަމާ އުމްރާނީ ތަރައްގީ ކުރިއެރުމަށްޓަކާ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އެ ވުޒާރާގެ މުވައްޒަފުން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި މަޝްރޫޢުގަ ބީއެމްއެލްގެ ފަރާތުން އިސްކޮށް އުޅުއްވާ ހުރިހާ މުވައްޒަފުންނަށާ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިންގެ މެނޭޖިންގ ޑިރެކްޓަރ ޙަސަން ޝާމަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން މި މަޝްރޫޢާ ނުގުޅޭ އެހެންނަމަވެސް ބޭންކާ ބެހޭ ވަރަށް މުހިންމު ވާހަކައެއް ދަންނަވާލަން ބޭނުން. ބޭންކުން ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް ހޯދާ، ތަފާތު މަޝްރޫޢުތައް ކާމިޔާބުކަމާއެކު ހިނގަމުންދާ ހިނދު، ބޭންކާ ބެހޭ ގޮތުން އާންމު ފަރާތްތަކަށާ ބޭންކްގެ ކަސްޓަމަރުންނަށް އޮޅޭ ގޮތަށް، ބޭންކަށާ މުޅި ރާއްޖޭގެ އިޤްތިޞާދަށް ގެއްލުން ވާނެހެން ދޮގު ވާހަކަ ފަތުރަމުން އެބަދޭ. މިއަދު މިގޮތަށް ފަތުރަން މަސައްކަތްކޮށްފަ އެއްވާހަކަޔަކީ، އާދެ، ނޫސްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ގުޅާ މައުލޫމާތު ސާފުކުރަން އެދުނު އެއްވާހަކަޔަކީ، ސްވިފްޓުން ވަނީ ބޭންކް ސަސްޕެންޑް ކޮށްފަ ކަމަށާ، އެހެންކަމުން ޓީޓީ ފަދަ ކްރޮސް ބޯޑަރ ޕޭމެންޓްސް ނެހެދޭ، އަދި ބޭންކްގެ ނޮސްޓްރޯ އެކައުންޓްތަކުގަ ފައިސާއެއް ނެތޭ. މިކަމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީ އެއްވެސް ހަގީގަތެއް ނެތް ދޮގު ވާހަކަތަކެކޭ. ސުވިފްޓުން ސަސްޕެންޑެއް ވެސް ނުކުރޭ. ބޭންކަށް ބޭރު ފައިސާގެ ލިކުއިޑިޓީ ހުންނަން ޖެހޭ ވަރަށް އެބަހުރި. އަދި ނޮސްޓްރޯ އެކައުންޓްތަކުގެ ވެސް ހުންނަން ޖެހޭ ލިމިޓަށް ބޭރު ފައިސާ އެބަހުރި. އަދި ބޭންކު މިދަނީ ކްރޮސް ބޯޑާ ޕޭމެންޓްތައް، ކާޑުގެ ހިދުމަތާ ޓީޓީ ހިދުމަތް ވެސް ހިމެނޭހެން ހިދުމަތް ދެމުން. ނޮސްޓްރޯ އެކައުންޓްތަކުގަ ފައިސާ ނުހުންނަނަމަ، އިންޓަރނޭޝަނަލް ޕޭމެންޓްސްގެ އެއްވެސް ހިދުމަތެއް ބޭންކަށް ނުދެވޭނެ. އެހެންނަމަވެސް، ކުރިން މިދެންނެވިހެން ބޭންކްގެ ހުރިހާ ހިދުމަތްތައް މިދަނީ ފުރިހަމަ ކުރެވެމުން. ބޭންކުން މިގޮތަށް ކްރޮސް ބޯޑާ ޕޭމެންޓްސްގެ ހުރިހާ ހިދުމަތެއް ދެމުންދާއިރު، އަދި ދުނިޔެ މިހާރު ކުރިމަތިވެފައިވާ މިފަދަ ހައްސާސް ދަނޑިވަޅެއްގަ މިފަދަ ދޮގު މައުލޫމާތު ފެތުރުމުން އާއްމުންނާ، ބޭންކުގެ ކަސްޓަމަރުންނާ، ބޭންކުގެ ޕާޓްނަރުންނާ، ބޭންކާމެދު ނުބައި ތަސައްވުރެއް އުފެއްދުމުގެ ބޭނުމަކަށް ވާނީ، ރާއްޖޭގެ ބޭންކިން ނިޒާމާ އިޤްތިޞާދަށް ގެއްލުން ދިނުން. ބޭންކާ ގުޅޭ މައުލޫމާތު ދޭނީ ސީދާ ބޭންކުން ނުވަތަ އެމްއެމްއޭއިން. ކާކުކަން ނޭނގޭ ގޮތަށް އަދި ބޭންކުން ދޭ ސައްހަ މައުލޫމާތަށް ބިނާ ނުކޮށް ފަތުރާ މިފަދަ ސްކޭމްތަކަށް ސަމާލުވުމަށް އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް މިންވަރު ކުރެއްވުން. އަޅުގަނޑު އެދެނީ ކޮންމެ ދިވެހި އާއިލާއަކަށް އަދަށްވުރެ ތަނަވަސް މާދަމާއެއް. މުޅި ދިވެހިރާއްޖެއަށްވެސް އަދަށްވުރެ ފަހި މުސްތަޤްބަލެއް. އާދެ، މިފަދަ އެހެން ރެޔަކަށް އިންތިޒާރު ކުރަމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ. ގައުމީ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކުގަ ތިޔަ ދެއްވާ މެދުކެނޑުމެއްނެތް އެއްބާރުލުމާ ދެއްވާ އަހައްމިޔަތުކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން މި ހަފްލާގަ އޮންނާނީ ބޯހިޔާވަހިކަން އެންމެނަށް މި މަޝްރޫއުގެ ދަށުން ހުޅުމާލޭގަ ބިނާކުރާ 364 ހައުސިން ޔުނިޓް މަޝްރޫއުގެ މައްޗަށް ތައްޔާރުކުރެވިފައިވާ ކުރު ވީޑިއޯއެއް. ބައްލަވާލައްވާ. އާދެ، ކުރިއަށް ދެން އޮންނާނީ މިރޭގެ މި ހަފްލާގެ އެންމެ މުހިއްމު ނަންބަރު، މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމުން އެދި، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. އަރިހުގައި ވަޑައިގެންނެވުމަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަލްފާޟިލް އަޙްމަދު ޢަލީ ޙަބީބް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް، ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަސަން ޝާމް، އަމީން ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ޗެއާމަން އަލްފާޟިލް ޢަބްދުﷲ މުޙައްމަދު، މި ކުންފުނީގެ ޑިރެކްޓަރުން އަލްފާޟިލް މުޙައްމަދު އިރުފާން އަދި އަލްފާޟިލް އިބްރާހިމް އިމްރާން ޢަބްދުﷲގެ އިތުރުން ކުންފުނީގެ ސެކްރެޓަރީ އަލްފާޟިލް އިބްރާހިމް ނިހާދަށް ދަޢުވަތު އަރުވަން. ހުރިހާ ބޭފުޅުން ވެސް ފޮޓޯއަކަށް މަޑުކޮށްލަ ދެއްވުން އެދެން. މި އުއްމީދީ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވި ބޭފުޅުން ހިމެނޭ ގޮތަށް ނަގާ ތާރީހީ ފޮޓޯގައި ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގައި އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ދެން މި ހަފްލާގައި ވާހަކަފުޅު ދެއްކެވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލްއޭގެ މެނޭޖިން ޑައިރެކްޓަރ ޙަސަން ޝާމް، ދައުލަތުގެ ވަޒީރުން، އަމީން ކޮންސްޓްރަކްޝަން ކޮމްޕެނީގެ ޗެއާޕާސަން ޢަބްދުﷲ މުޙައްމަދު، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރު، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ބެންކް އޮފް މޯލްޑިވްސްގެ އިސްވެރިން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ބިންގާ އެޅިގެން މިދިޔައީ ބެންކް އޮފް މޯލްޑިވްސްއިން ފަންޑުކޮށް ތަރައްގީކުރާ 3260 ހައުސިން ޔުނިޓުގެ ތެރެއިން 360 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢުގަ. މިއީ ސަރުކާރުން ދިވެހި ކޮންމެ ރައްޔިތަކީ ބޯހިޔާވަހިކަމުގެ ރައްކާތެރިކަން ލިބިފައިވާ ފަރާތަކަށް ހެދުމަށް ކުރަމުންދާ މަސައްކަތުގަ އެޅިގެންދާ މުހިއްމު ބިންގަލެއް. މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންފައިވާ ބޯހިޔާވަހިކަމުގެ ވަޢުދު ފުއްދުމުގަ ކުރިއަށް އެޅޭ ފިޔަވަޅެއް. ބޯހިޔާވަހިކަމަކީ އެކަމަށް އެންމެ ހައްލެއް އޮތް ކަމެއް ނޫން. މުޖުތަމަޢުގެ އެކި ގިންތިތަކަށާ އެކި ފަންތިތަކަށް ދިމާވެފައިވަނީ ބޯހިޔާވަހިކަމުގެ ތަފާތު މައްސަލަތައް. އެފަރާތްތަކަށް ބޭނުންވަނީ ތަފާތު ހައްލުތަކެއް. ބައެއް އާއިލާތަކަކީ ވަރަށް ހާލުގަ އުޅޭ، މިހާރުން މިހާރަށް ބޯހިޔާވަހިކަން ބޭނުންވެފައިވާ އާއިލާތައް. ބައެއް އާއިލާތަކަކީ ރިއަލް އެސްޓޭޓް މާކެޓުގަ ފްލެޓް އަގުބޮޑުކަމުން އަތްނުފޯރާގެން ފްލެޓް ނުގަނެވިފައިވާ ފަރާތްތައް. އެހެންވެ، މި ސަރުކާރުން ބޯހިޔާވަހިކަމުގެ ތަފާތު މޮޑެލްތައް ގެނެސް، މައްސަލައެއް ޖުމްލަ ހައްލެއް ހޯދޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އާދެ، މިއަދު ބިންގާ އެޅިގެން މިދިޔަ މަޝްރޫޢަކީ ބޯހިޔާވަހިކަން ބޭނުންވެފައިވާ އާމްދަނީ ގޮތުން ދަށް އާމްދަނީ ލިބޭ އާއިލާތަކަށް ޚާއްޞަކޮށްގެން ހިންގޭ ލީސް ޓު އޯން ނުވަތަ ރެންޓް ޓު އޯން މޮޑެލްގެ ދަށުން އިމާރާތްކުރުމަށް ސަރުކާރުން ކަނޑައަޅާފައިވާ 7900 ހައުސިން ޔުނިޓްގެ ތެރެއިން ބައެއް. މި ފްލެޓްތައް ލިބިގެންދާނީ އާއިލީ ބޯހިޔާވަހިކަމުގެ ޕްރޮގްރާމްގެ ކުރިމަތިލާ ފަރާތްތަކުގެ ތެރެއިން އެންމެ މަތިން މާކްސް ލިބޭ ފަރާތްތައް. މިއީ ޤަވާއިދާ ޤާނޫނުތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ފައިދާވާނެ ގޮތަށް ގެނެވުނު ހަރުދަނާ ރެގިއުލޭޓަރީ އިންޓަވެންޝަނެއްގެ ނަތީޖާ. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން އިންކްލޫސިވް ނެޝަނަލް އެފޯޑަބަލް ހައުސިން ސްކީމްގެ ދަށުން ރާއްޖޭގަ އޮޕަރޭޓްކުރާ ބޭންކުތަކަށް އެ ބޭންކްތަކުގެ މުޅި ޕޯޓްފޯލިއޯގެ 10އަކާ 15%، 5% ޕްރޮފިޓް ރޭޓުގަ ބޯހިޔާވަހިކަން ދޭންޖެހޭ ގޮތަށް ޤަވާއިދު ވަނީ އިސްލާހުކޮށްފަ. މިއީ ބޭންކުތަކުން ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދުމަށް އެހީތެރިވުމަށް އެޅިގެންދިޔަ މުހިއްމު ފިޔަވަޅެއް. ބެންކް އޮފް މޯލްޑިވްސްއިން އިސްނަގައިގެން މި ސްކީމްގެ ތެރެއިން ލީސް ޓު އޯން މޮޑެލްގެ ދަށުން 3260 ފްލެޓް އިމާރާތްކޮށް، ސޯޝަލް ހައުސިން ކެޓަގަރީގައިވާ ފަރާތްތަކަށް ދިނުމަށް ނިންމުމަކީ، ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތަށް އެ ބޭންކުން ދޭ ނުހަނު ބޮޑު އެއްބާރުލުމެއް. މިއީ ބޯހިޔާވަހިކަމެއް ނެތް ލޯ އިންކަމް އާއިލާތަކަށް އެ ބޭންކުން ދޭ ވަރަށް ބޮޑު އެހީތެރިކަމެއް. މިއީ އެތައް އާއިލާއަކަށް ބޭންކުން ފޯރުކޮށްދޭ ރައްކާތެރިކަމެއް. ދަތި ހާލުގަ އުޅޭ އެތައް އާއިލާއަކަށް އެ ބޭންކުން ހޯދަދޭ އުފާވެރިކަމެއް. މި ފުރުސަތުގަ އެމްއެމްއޭގެ ގަވަރނަރ އަޙްމަދު މުނައްވަރަށާ، ބެންކް އޮފް މޯލްޑިވްސްގެ އިސްވެރިންނަށް އެ ބޭފުޅުންގެ ލީޑަޝިޕަށާ ސަރުކާރުގެ ސިޔާސަތަކަށް ދެއްވާ އެއްބާރުލުމަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއީ އިމާރާތްތަކެއް ބިނާކުރުމަށް އެހީތެރިވުމެއް ނޫން. މިއީ ރައްޔިތުންގެ ދިރިއުޅުން ބިނާކުރުމަށް އެހީތެރިވުން. އަދި މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ބައިވެރިއެއްގެ ގޮތުން އަމީން ކޮންސްޓްރަކްޝަނުން ކުރައްވާ މަސައްކަތް ފާހަގަކޮށް، އެ ކުންފުނީގެ ޗެއާމަން ޢަބްދުﷲ މުޙައްމަދަށާ ކުންފުނީގެ އިސްވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ލީސް ޓު އޯން މޮޑެލްގެ އިތުރުން ސަރުކާރުން ގެނެސްދޭން ބޭނުންވާ ދެވަނަ ހައްލަކީ، އަމިއްލަ ބޯހިޔާވަހިކަމެއް ނެތް ނަމަވެސް، ހެޔޮ އަގުގައި ލިބޭނަމަ ގަތުމުގެ ގާބިލްކަން ހުރި އާއިލާތަކަށް ޚާއްޞަ ހައްލެއް. އެއީ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން އަމިއްލަ ކުންފުނިތަކުން އެންޑް ޔޫޒާ ފައިނޭންސްގެ މޮޑެލްގަ ގެނެސްދޭ ހައްލެއް. މިދެންނެވި އުސޫލުން ފްލެޓް އިމާރާތްކޮށް ހެޔޮއަގުގަ ވިއްކުމަށް އެދޭ ކުންފުނިތަކަށް ފުރުސަތު ހުޅުވާލުމުން މިއަދު މުއްދަތު ހަމަވެގެން ދިޔައިރު، ހަތް ކުންފުންޏަކުން 2000 ޔުނިޓް އިމާރާތްކުރުމަށް ޕްރޮޕޯސަލް ހުށަހަޅާފަވޭ. މީގެ ތެރޭގަ ރާއްޖޭގެ ގެދޮރު އިމާރާތްކުރުމުގަ ހަރަކާތްތެރިވާ ބޮޑެތި ގިނަ ކުންފުނިތައް ހިމެނޭ. މި މޮޑެލްގެ ދަށުން ފްލެޓްތަކުގެ އަގު ހެޔޮކުރުމަށްޓަކާ އެއްވެސް އަގަކާ ނުލާ ސަރުކާރުން ބިން ހަމަޖައްސާދޭނެ. މިއީ ބޯހިޔާވަހިކަމެއް ނެތް ފަރާތްތަކަށް ގަންނަން ހުޅުވާލެވޭ ފްލެޓްތަކެއް ކަމަށް ވުމާއެކު، ގަންނަ ފަރާތްތަކަށް ޖީއެސްޓީ ދައްކަން ނުޖެހޭ ގޮތްވެސް ސަރުކާރުން ހަމަޖައްސާދޭނެ. މީގެ އިތުރުން އިމާރާތްކުރުމަށް އެތެރެކުރާ ތަކެތިން ޑިއުޓީ ނުނެގުމަށް ވެސް ވަނީ ނިންމާފަ. މިދެންނެވި ލުއިތަކާ އެކު، ތިން ކޮޓަރީގެ ފްލެޓެއް ވިއްކޭނެ އެންމެ ބޮޑު އަގެއްކަމަށް ކަނޑައަޅާފަ ވަނީ 2.3 މިލިއަން ރުފިޔާ. މީ މިހާރުގަ މާކެޓުގަ ލިބެން ހުރި އަގުތަކާ ބަލާއިރުގަ އެކަށީގެންވާ ކުޑަ އަދަދެއް. ދެ ކޮޓަރީގެ ފްލެޓެއް ވިއްކޭނެ އެންމެ ބޮޑު އަގެއްކަމަށް ކަނޑައަޅާފަ ވަނީ 1.8 މިލިއަން ރުފިޔާ. މި މޮޑެލްގެ ދަށުން އަޅާ ފްލެޓްތައް ގަނެވޭނީ މިހާރު ކުރިއަށްދާ ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކަށް ޝަރުތު ހަމަވެ ފްލެޓަށް އެދި ފޯމް ލާފައިވާ ފަރާތްތަކަށް. މި މޮޑެލްގެ ދަށުން ފްލެޓް ގަންނަން އެދޭ ނަމަ، މިހާރު ހުޅުވާލާފައިވާ ސްކީމްތަކަށް ފޯމް ލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގެނެސްދެވޭ ހައްލުތަކަކީ ރައްޔިތުންނަށް ފައިދާހުރި މުހިއްމު ހައްލުތަކެއް. އަތްފޯރާ ފަށުގަ ބޯހިޔާވަހިކަން ލިބުމަކީ އެކްސިޑެންޓަކުން ވާ ކަމެއް ނޫން. މާކެޓުގަ ޑިމާންޑް އެންޑް ސަޕްލައިއަށް ދޫކޮށްގެން ވެސް ވާނެ ކަމެއް ނޫން. އަގުހެޔޮ ކުރެވޭނީ ސަރުކާރުން ގެންނަ ބަދަލުތަކާއެކު ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް މާކެޓް ބައްޓަންކޮށްގެން. މީ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ މަޤްޞަދު. އެއީ ކޮންމެ އާއިލާއަކަށް ވެސް އަބުރުވެރި، ރައްކާތެރި ދިރިއުޅުމަކަށް ބޯހިޔާވަހިކަން ހޯދުމަށް މަގުފަހިކޮށްދިނުން. މީ މިފަދަ ނާޒުކު ވަގުތަކަށް ވަރަށް މުހިއްމު ސިޔާސަތުތަކެއް. ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ރާއްޖޭން ބޭރުން ލޯން ލިބުން ދަތިވެފައިވާއިރު، އަދި ސަރުކާރު ބަޖެޓުން ސީދާ ޚަރަދު ކުރުމަކީ، މިފަދަ ބޮޑު އަދަދެއް ޚަރަދު ކުރުމަކީ ދަތިކަމަކަށްވާއިރު، މިފަދަ ހަރުދަނާ ހައްލު ހޯދިގެން ދިޔުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހަރުދަނާ ލީޑަޝިޕްގެ ނަތީޖާ. މީ ރައްޔިތުންނަށްޓަކާ ވެރިކަން ކުރުމަށް މަސައްކަތް ކުރުމުން ފެންނަ ނަތީޖާ. މި ފުރުސަތުގަ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު ހިންގާ ބެލެހެއްޓުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ކުރައްވާ އިތުބާރާ ދެއްވާ މަދަދަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާތް ﷲ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ރައްޔިތުން ބަލައިގަންނަ، ރައްޔިތުންގެ ދިރިއުޅުން އުފާވެރިވެގެންދާނެ މަސައްކަތެއްކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކަށް އައީ. ނިންމާލުމުގެ ކުރިން ހަފްލާ އިންތިޒާމްކުރި ފަރާތްތަކުގެ ނަމުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ދިވެހިރާއްޖޭގެ ތަރައްގީއާ މުސްތަގްބަލަށްޓަކާ ކުރިއަށްގެންދާ މި މުހިއްމު މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ އުފަލުގަ ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ ޝުކުރު ދަންނަވަން. މި ހަފްލާ ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގައި ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް އެދި އެންމެހާ ބޭފުޅުން ދަންނަވަން. އަދި ގައުމީ ސަލާމަށްފަހު ތިޔަ ބޭފުޅުންގެ ޝަރަފްގައި ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރު ކޮށްލެއްވުމަކަށް އެންމެހާ ބޭފުޅުންނަށް ދަޢުވަތު އަރުވަން. ބާއްޖަވެރި ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ބީއެމްއެލުން މި ކުރިއަށްގެންދާ ހައުސިން މަޝްރޫޢުތަކުގެ ތެރެއިން ހުޅުމާލޭ ފުރަތަމަ ފިޔަވަހީގަ އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން މި ކުރިއަށްގެންދާ 364 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ޕްރޮޖެކްޓްގެ ދަށުން އަމީން ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން ދެ ޓަވަރު އެބަ ތަރައްގީ ކުރޭ. އަދި ހަމަ މި ހައުސިން ޔުނިޓްތަކަކީ 900 ހައުސިން ޔުނިޓް، މާފުކުރައްވާ، މި ހައުސިން ޔުނިޓްތަކަކީ 900 އަކަފޫޓުގެ ހައުސިން ޔުނިޓްތައްކަން ފާހަގަކޮށްލަން. މި މަޝްރޫޢުގަ ހިމަނައިގެން ޖުމްލަ 3260 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތްތައް މިހާރު މިވަނީ ފެށިގެން ގޮސް އަދި އިތުރު 500 ޔުނިޓްގެ މަސައްކަތް ވެސް ވަރަށް އަވަހަށް ފެށިގެން ދާނެކަން ބީއެމްއެލްގެ ސީއީއޯގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި މިހާ ހިސާބުން ހަމަ މި ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް އައީ. އުއްމީދު ކުރަން ހަމަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް. އައްސަލާމު ޢަލައިކުމް.